ขอยกมือ 10 นิ้ว ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณพระพุทธเจ้าผู้สูงล้ำ น้อมระลึกถึงยังคุณพระธรรมผู้สูงส่ง น้อมระลึกถึงคุณพระสงฆ์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย หื้อหมู่เฮาตังหลาย ได้กราบได้ไหว้สักการะปู๋จา และเป๋นตี้เปิ้งตางด้านจิตใจ๋ของผู้คนเฮา โดยเสียงกล่าวของข้าพเจ้า ขอถวายความเคารพ นบนอบน้อมไหว้สา ไปยังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร สงฆ์สมณศักดิ์ ผู้มีความรู้ทุกท่าน และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่อุ๊ย ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษา และสถานีวิทยุคลื่นสีขาวชาวประชา โดยมีผู้อำนวยการ ได้รับความเมตตาจากผู้อำนวยการทั้งสองท่าน คือท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุเพื่อการศึกษา พระพุทธศาสนา 104.5 เมกะเฮิรตซ์ และผู้อำนวยการคลื่นสีขาวชาวประชา ในการเผยแผ่ธรรมของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม โดยความเคารพมา ณ โอกาสนี้ ตี้ได้เมตตาหื้อตั๋วของกระผมได้อู้จ๋ากับโยมป้อโยมแม่ ท่านผู้ฟังอยู่ตางบ้านตางจอง ศรัทธาญาติโยม ช่วงนี้เป๋นช่วงจะเข้าสู่แล้ง เป๋นเดือนห้า แหมบ่กี่วันก็จะเป๋นเดือนห้าเป็ง ตรงกับวันตี้ 16 ซึ่งเป๋นเป็งปุ๊ดตวย โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็ได้หันดอกงิ้ว ดอกงิ้ว ดอกงิ้วหนาม ดอกงิ้วไม้แดง โยมป้อโยมแม่ก็หันแล้วก็เหมือนกับว่าก๋านเข้าสู่ฤดูแล้ง และดอกก๋าวก็เริ่มบานสะพรั่งเกิดขึ้นมา โยมป้อโยมแม่ อากาศมีความเปลี่ยนแปลง เมื่อเจ๊าเย็น เมื่อตอนฮ้อน เมื่อแลงปอฮ้ายปอดี แต่ปี๋นี้มีโจคดีอยู่อย่างนึ่ง ก็คือหันธรรมชาติท้องฟ้าได้เอาน้ำฝนมารดหื้อต้นไม้นั้นมีความชุ่มฉ่ำ และทำลายหมอกควันไปโดยอัตโนมัติ หันทิวดอยก็มีความงดงาม สดใสงดงามเกิดขึ้น โยมป้อโยมแม่ วันนี้ก็เป๋นสิ่งตี้ก็จะได้อู้เกี่ยวกับคติธรรม ธรรมะ จะเป๋นเรื่องอิงธรรมะ หื้อโยมป้อโยมแม่นั้นได้ฟังได้กึ๊ดกั๋นในก๋านพิจารณากั๋นไปตวยว่า ต๋ามตี้พุทธองค์นั้นได้บอกไว้ว่า บนโลกใบนี้ มันมีเป๋นของคู่กั๋น มีดีและบ่ดี มีทั้งคุณและมีทั้งโทษ ไปต่างๆ นานาเกิดขึ้น วันนี้ก็จะอู้จ๋าเกี่ยวกับเรื่องว่า โทษแห่งกำว่าคนวอก หรือว่าคนอู้ขี้จุ คนตี้ชอบอู้โกหกพกลมต่างๆ หรือภาษาทางการก็เรียกว่าเป๋นคนพูดโกหก หรือว่าเป๋นคนพูดเท็จ บ่มีความจริงนั่นเอง ในความมุ่งหมายนั้นก็หมายถึงว่าบุคคลอู้ในสิ่งตี้บ่เป๋นจริง และหื้อเป๋นจริงอย่างนี้เป๋นต้น นี่ก็คือเป๋นในลักษณะแห่งก๋านว่าอู้โกหก และก็เป๋นสิ่งบางครั้งบางคราว ถ้าเฮาเป๋นคนตี้ชอบอู้บ่มีกำแต๊ หมายถึงคำว่าเป๋นกำอู้ตี้บ่มีจริง และเฮาอู้นั้นมีจริง มันก็เลยมีก๋านตี้บ่ไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น และหื้อเกิดเหตุก๋ารณ์ในชีวิตนั้นเกิดขึ้น ก็ก่อหื้อเกิดแห่งคำว่าโต้ษ บางสิ่งบางอย่างเกิดขึ้นในต๋นตั๋วของเฮา และบ่มีใผมาเจื้อใจ๋ของเฮานั้นเกิดขึ้น โยมป้อโยมแม่ก็จะได้อู้เรื่อง จะว่าเป๋นอิงธรรมะ โยมป้อโยมแม่ก็ค่อยๆ ฟังไป แล้วก็ใจ๊ในก๋านพิจารณาไป โยมป้อโยมแม่มีครอบครัวครอบครัวนึ่ง เมียจื้อวุ้น ผัวจื้อว่าว่อ ลูกจื้อว่าแหวว ในครอบครัวนี้ วอก จะเป๋นคนจื้อว่าวอก วอกอย่างสมจื้อ เหตุก๋ารณ์จะเป๋นอย่างใด โยมป้อโยมแม่ก็ฟังกั๋นไป วอกนี้เป๋นหัวหน้าครอบครัวตี้บ่ค่อยเอาไหนเสียเลย ในก๋านตี้ว่าวุ้นนี้ได้ตกแต่งงานต๋อนใหม่ๆ นั้น ก็คงจะมีความฮักและความผูกพันกั๋นเป๋นอย่างดี พอวันเวลาผ่านไป วอกนี้ได้ทำก๋านทำงาน เป๋นผู้ฮับจ้างในก๋านตี้ทำอาชีพในก๋านฮับป๋านั้น หรือไปตี้โรงงานในก๋านตี้กกหัวป๋า ศรัทธาญาติโยมตังหลาย กลิ่นคาวมันก็หนีติดตั๋ว หลังจากก๋านเลิกก๋านเลิกงานแล้ว ใผก็บ่อยากตี้จะเข้าใก้ เพราะว่าวอกนั้นบ่อาบน้ำ แต่บังเอิญวอกนั้นเป๋นคนตี้ชอบในก๋านดื่มสุรา และก็เป๋นสิ่งตี้มาร้านตี้อยู่ใก้บ้านประจ๋ำอยู่ร้านนึ่ง โยมป้อโยมแม่ วอกนั้น เจ๊ เจ๊ก็ว่า ว่าจาใด มีอะหยัง วันนี้ขอเหล้าสักขวดนึ่ง เจ๊ก็บอกว่า โอ้ ได้เอาไปกิ๋นไหน กิ๋นตี้นี่ กิ๋นตวยเปื้อนฝูง โอ้ วอก พอละ อ้าว เปล่งเสียงแม่ญิงหน่อยเนาะ พอละ กลิ่นเนื้อกลิ่นตั๋วเหม็นสาบบึ้งๆ พ่อแม่งวนใผก็มากิ๋นร้านกูละ เฮ้อ มึงไปอาบน้ำอาบท่าเหีย โอ้ ไปกิ๋นตี้บ้านไป บอกว่า เจ๊ ไปกิ๋นเหล้ามันสนุกสนานตี้ไหน กิ๋นตวยเปื้อนตวยฝูงเนี่ย ได้มีความคุ้นเคย ได้อู้จ๋ากั๋นม่วนขนาด ศรัทธาญาติโยมตังหลาย วอกก็มีอาชีพเหล่านี้ แล้วตกมาแหมวันนึ่ง วอกนั้นบ่มีสตางค์ และมีวิชาอย่างใดตี้อยากจะกิ๋นเหล้า ก็เลยอู้เจ๊ว่า เจ๊ วันนี้ขอแปะเหล้า เอามาสักสองขวด แล้วสตางค์มีไหน ของซื้อของขายต้องเอาหื้อ วันศุกร์เนี่ย วันศุกร์ วันศุกร์นี่เงินออก จ่ายแน่นอนเจ๊ เจ๊ว่า เออ แต่นะบอก บัดวันนั้นนี่ว่ากิ๋นเหล้าตี้ร้านนี่มันสนุกสนาน วันนี้หยังไปกิ๋นตี้บ้าน กิ๋นตี้บ้านน่ะ บ่มีใผฮู้กิ๋นดี เอา ก็เลยเอาไปกิ๋นตี้บ้าน ศรัทธาญาติโยมตังหลาย พอเถิงเวลาคิวของวันศุกร์เงินออก วอกนี้ก็บ่ทำต๋ามตี้ได้อู้กับเจ๊ ในก๋านตี้ว่าบอกเงินเดือนออก แล้วไปกิ๋นร้านเหล้าร้านอื่น ตี้มันไก๋ร้านเก่าตั๋วเอง ก็ได้กิ๋น ได้แปะเหล้า ได้กิ๋นแล้วก็บ่กลับบ้าน เงินตี้เหลือนั้นตี้จะไปเอาหื้อเจ๊ ดันเอาไปเล่นก๋านพนันไฮโลเหีย จ๋นหมดตึง และเจ๊ก็รอแล้วรอเล่า ก็เลยประกาศว่า ใผไปเอาสตางค์ตี้ไอ้วอกมันแปะเหล้านี่นะ ข้าจะหื้อเหล้าตึงเกิ่งขวด เปื้อนของวอกก็เลยเอ่ยขึ้นว่า จื้อสมบูรณ์ว่า ผมจะอาสาเอง เดี๋ยวจะบอกมอกมันสักกำ ไอ้วอกเนี่ย วอกสมจื้อนะ โยมป้อโยมแม่ ฟังต่อไป เมื่อสมบูรณ์ไปเคาะประตู๋ตี้บ้าน เคาะประตู๋ วอก ป้อง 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 วอกเอ้ย วอกได้ยินเสียงก็เปิดประตู๋ออกมา บ่าเดี่ยวเนี่ย เจ๊หื้อมาตวย เอาสตางค์ตี้หิงเนี่ย ตี้แปะเหล้าเปิ้นเนี่ย วอกก็เลยอู้ออกมาว่า ฮะ วันศุกร์วันนั้นเฮาว่าจะไปหื้อละ กับเจ๊นะ แต่บังเอิญเฮาเตียวถนน ถุงเตียวเฮามันปุดหมด สตางค์ตกหายตี้ไหน บ่าเดี่ยวเนี่ยไปเยียะก๋านก็บ่ได้ เมื่อย โอ้ย ลำบากขนาด โอ้ สมบูรณ์ว่า เมื่อยนี่ก็ไปหาหมออีกอะ กะหาบ่มีสตางค์อะ โอ้ สมบูรณ์ด้วยความเอ็นดูและสงสาร เอาสตางค์หื้อวอกหั้นตึง 300 พอฮับหลังไปวอกนั้น ฮ่าฮ่า ฮู้ไปสมบูรณ์เอ๋ย บ่ตันหัวไอ้วอกเสียแล้ว เลยเอาสตางค์นั้นไปกิ๋นเหล้าส่วนนึ่ง แล้วก็ไปเล่นก๋านพนันเล่นไฮโลต่างๆ ศรัทธาญาติโยมตังหลาย แล้วทีนี้ก็เป๋นสิ่งตี้เมื่อเล่นก๋านพนันมันก็หมดตึง แล้วถามยืมสตางค์กับเจ้ามือ เจ้ามือว่า แล้วหื้อเอาอะหยังมาวาง เปิ้นมีสร้อยมีแหวนอะหยังเอามาวางเนี่ย เจ้นจะหื้อยืม ขอ 3,000 นะ ขอ 3,000 นะ แล้วผมจะเอาทองมาวาง โอ้ ไปเอาทองมาก่อน เอาแหวนเอาทองอะหยังมาก่อน กั๋นเดจะหื้อ โอ้ ศรัทธาญาติโยมตังหลาย ปิ๊กไปบ้าน บ่ฮู้จั้งจะเยียะอย่างใด จะเยียะอย่างใดหื้อได้สตางค์นั้นมา ก็เลยไปเอาหอมเตียม มาตำๆ ถูต๋าของตั๋วเก่า แล้วก็ไห้สะอื้น บีบน้ำต๋าตั๋วเอง แหววนั้นซึ่งอยู่ในวัยตี้เป๋นนักศึกษาอยู่ แต่แม่ก็หัน แกก็ไปอู้กับตึงลูกตึงเมีย ลูกก็ถามว่า ป้อเป๋นอะหยังอะ ป้อไห้อะหยัง หมอบอกว่า อี่ป้อเป๋นเนื้องอกในสมอง หมอจะผ่า ตังค์ก็บ่มี โอ้ จะผ่าด่วนผ่านี่ แหววก็ เอามุ่นเมียของตั๋ว เมียของวอกก็ว่า โอ้ เออ ถ้าเป๋นเหตุก๋ารณ์อย่างอี้เนี่ย เฮาก็ เดี๋ยวเอาทองเอาหยังไปจ๋ำนำ โอ้ ศรัทธาญาติโยมตังหลาย ลูกกับแม่ก็บ่ตันหัวป้อตั๋วเก่า บีบน้ำต๋าไห้ แล้วมูนก็ถามว่า แล้วจะไปหาหมอเมื่อใด หมอว่านัดวันผ่าแหมหลายวันอยู่ตี้จะมาเถิง บ่าเดี่ยวเนี่ย เฮาเอาสร้อยเอาหยังไปจ๋ำนองก่อน ก็เลยหื้อเอาสร้อยเอาทองนั้นไปจ๋ำนำ เลยเอาไปหื้อเจ้ามือตี้เล่นไฮโลตวย และก็ได้สตางค์มา ได้สตางค์มาเป๋นหมื่น ศรัทธาญาติโยมตังหลาย ปอกกลับบ้านกลับจองต่างๆ นานาเกิดขึ้น โอ้ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ในเมื่อปอกกลับบ้านกลับจอง แล้วทีนี้เนี่ย เมียก็ฮู้ตันพอสมควร สตางค์พวกนั้นมันหมดมันเสี้ยง ปิ๊กกับบ้านกับจองแล้วนอนหลับ เมียก็ได้เกิดแห่งความโทสะเกิดขึ้น ก็ได้ไปเอาตี๋นไปย่ำอก บอกก็ได้ออกว่า อีวุ้น มึงมาย่ำอกกูอีหยัง มึงอย่างใด ไอ้วอก คิงเอาสตางค์ คิงแม้กระทั่งสร้อยของลูกเต้าหนวดกุ้งเนี่ย ยังเอาไปจ๋ำนำกิ๋น คิงบ่ได้เป๋นอะหยังสักอย่างนี้ มาวอกแต๊วอกว่า วอกอย่างสมจื้อขนาด แล้วก็เป๋นสิ่งตี้จะหันได้ว่า เวลาผ่านไปก็ไปเซาะยืมสตางค์บุคคลอื่น อ้างว่าวันพูกก็จะหื้อ วันฮือก็จะหื้อ บ่ฮู้เมื่อใดก็จะหื้อ วันตี้ 30 กุมภาก็จะหื้อ อี้เนาะ โยมป้อโยมแม่ และก็ทีนี้ในเมื่อคนตี้เป๋นเมีย ก็เลยอยากจะไปผ่อว่า มันไปเล่นไฮโลอะหยังกั๋นตี้ไหน เมื่อไปเถิงตี้เล่นไฮโล วุ้นซึ่งเป๋นผู้ญิง อ้า มันมีนี่เองกา เลยตี๋นยันคม ไปเถิงตี้ฝั่งเจ้ามือ เจ้ามือก่ำลังฟัดไฮโลอยู่ โอ้ ศรัทธาญาติโยมตังหลาย ไอ้วุ้น มึงมาตี๋นตั้งนี่บ่หื้อเกียรติเลยกา คิงแน่ว่าจะอู้หื้อเกียรติกู หื้อกู หื้อเกียรติไง ฮะ ผ่อละ ลูกเมียจะกิ๋นอะหยัง โอ้ ศรัทธาญาติโยมตังหลาย เหตุก๋ารณ์ต่อมา ก็โดยก๋านตี้ว่า แหววนั้นได้คบกับป้อจายรูปงามคนนึ่ง และก็เป๋นคนตี้เก็บหอมรอมริบ ในก๋านตี้ว่าจะแต่งก๋านแต่งงาน ก็เลยไปอู้จ๋าว่าตี้ลูกเขย ขอสตางค์ลูกเขยแล้วเล่า จ๋นเถิงวันหมั้น เอา ป้อจาย แม่ตัง แม่สาว หรือว่าวุ้นนั้น ได้นั่งผ่อสินสอดหมั้น ฮะ สตางค์บ่ครบ บ่มีสตางค์ก่าลูก บ่ใจ้อย่างอั้นแม่ ป้อนั้นบอกว่า เถิงวันหมั้นก็หักกั๋นในตี้หั้นเลย อ๋อ ไอ้วอกเนี่ย ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้เกิดความแค้นต่างๆ บ่ฮู้ว่าจะใด ป่อยเลยต๋ามเลยวันเวลาผ่านไป เมียก็บ่ค่อยผ่อหน้าผ่อต๋าอะหยังสักเต้าใด ทีนี้เนี่ย เกิดอาก๋านเจ็บต๊อง วอกได้บอกว่า วุ้น เจ็บต๊อง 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 อี้บ่ต้องมาแป๋งทำแกล้ง แต่ก่อนนะก็ตึงบ่เจื้อ หลอกลูกเมียจ๋นนี่ขนาด เจ็บแต๊นะ อันนี้เจ็บแต๊ๆ นะ บ่เจื้อ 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 ว่าเจ็บต๊อง บ่เจื้อ โอ้ ทรมานระกำ วุ้นก็ เปิ้นฮ้องว่าบ่สนใจ๋สักอย่าง เป๋นคงจะเป๋นหื้อจะอู้จุ เปื้อตี้จะหาสตางค์ไปกิ๋นเหล้ากิ๋นยาอย่างต่างๆ จ๋นทนบ่ได้ ก็เลยโทรหาฮ้องเปื้อนมาฮับ ไปเถิงโรงพยาบาล แล้วเปื้อนนั้นก็ได้บอกหื้อวุ้นว่า วุ้น บ่าเดี่ยวไอ้วอกนะ มันเจ็บต๊องนักขนาด มีตี้ไหน แต่กาแต่เจ๊านึกว่ามันอู้เล่น บ่ใจ้ บ่าเดี่ยวนี้มันอยู่โฮงบาลปู้นน่ะ ไปผ่อลอ เมื่อวุ้นไปเถิงโรงพยาบาล แปลว่า หมอบอกว่า มาช้าเกินไป ไส้ติ่งแตกต๋ายไปเลย เนี่ยเปิ้นฮ้องว่าวอกจ๋นต๋าย โยมป้อโยมแม่ นี่ก็เป๋นเรื่องเล่าหื้อโยมป้อโยมแม่ฮับฟังว่า ถ้าคนเฮาเป๋นคนอู้บ่จริง อู้ไหนบ่มีหั้น และจะทำหื้อเฮานั้นได้ฮับผลแห่งกรรมนั้นในภายหลัง และจะบ่มีผู้คนมาเลื่อมใส หรือว่ามาศรัทธาตนตั๋วของเฮานั่นเอง บ่มีคนเจื้อกำนั่นเอง อย่างกับเรื่องเล่าตี้หื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น เป๋นวรรณนิยายเกิดขึ้น และมีคติธรรมนั้นแอบแฝง โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ก็ลองตึกตองสังเกตดูในวิถีชีวิตของผู้คนเฮา มีคนตะลอบตะแลง คนปิ้นป้อน หลายสิ่งหลายอย่าง นี่ก็หื้อโยมป้อโยมแม่นั้นก็ควรระมัดระวังในเรื่องสิ่งเหล่านี้ วันนี้ก็มีข่าวประชาสัมพันธ์ งานพระราชทานโลงศพของท่านพระครูโอภาสวิหารกิจ อดีตรองเจ้าคณะอำเภอสันทราย วัดสันกะยอม งานเริ่มตั้งแต่วันตี้ 7 มาแล้ว จะไปสิ้นสุดในวันตี้ 13 ในการประชุมเพลิง ถ้าใผอยากจะมาผ่อบอกไฟก็มาต๋อนก๋างคืน ประมาณสัก 1 ทุ่มเนาะ อันนี้ก็ข่าวประชาสัมพันธ์ และแหมงานนึ่ง โยมป้อโยมแม่ งานของงานมรณภาพ หรือว่าเถิงแก่กรรม ในก๋านมรณภาพของท่านพระครูมงคลสิริวงศ์ อดีตเจ้าคณะตำบลเหมือง อดีตเจ้าคณะตำบลเหมืองแก้ว อดีตเจ้าอาวาสวัดดอนตัน เปิ้นได้ตั้งบำเพ็ญกุศลศพไว้ตี้วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ และก็จะมีก๋านปิดศพในวันตี้ 13 วันอาทิตย์ตี้จะมาเถิงนี้ อายุพรรษาของหลวงพ่อนั้น อายุได้ 71 ปี๋ พรรษา 51 เนาะ ก็จื้อแต๊เปิ้น สุชาติ ตามูล ถ้าว่าเป๋นฉายาตังพระสิริมังคโล พระครูมงคลสิริวงศ์ หลวงพ่อก็อายุได้ทำงานในพระพุทธศาสนา ได้เสียสละ ได้เผยแผ่ธรรม ก็ขอประชาสัมพันธ์หื้อกับโยมป้อโยมแม่ท่านใด ตี้จะไปร่วมในบุญกุศล ก็ไปร่วมในก๋านบำเพ็ญกุศลศพโยมป้อโยมแม่ ปี๋นี้ตุ๊เจ้าก็มรณภาพ หลายรูปหลายต๋นหลายองค์เหมือนกั๋น คนเฮาตึงบ่ป๊น โยมป้อโยมแม่ จะเป๋นอะหยังก็ต๋ามเต๊อะเนาะ จะเป๋นเจ้าฟ้ามหากษัตริย์ จะเป๋นเศรษฐียาจก จะเป๋นตุ๊เจ้า เป๋นอะหยังก็ต๋าม ใผตึงบ่อยู่ค้ำฟ้าเนี่ย สิ่งตี้คนเฮานั้นควรจะทำ เฮาทำอย่างใดหื้อเฮามีความสุขใจ๋ ถ้าเฮาจะทำหื้อเฮามีความสุขและจิตใจ๋ นั้นก็คือแห่งกำว่า จ้างมันเต๊อะ จ้างมันเต๊อะ จ้างมัน ผ่อไป โยมป้อโยมแม่ ทุกสิ่งทุกอย่างมันตึงบ่ดั่งใจ๋ อันตี้ดั่งใจ๋ มันตึงบางครั้งบางคราวเฮาลองผ่อ เฮาสังเกตในวิถีชีวิตของคนเฮา เฮาตั้งใจ๋ว่าอยากได้สิ่งนั้นสิ่งนี้ มันบ่ได้ เหมือนกับว่าเฮาจะไปแอ่วหั้นแอ่วนี่ เฮาตั้งใจ๋ไป วันตี้จะไปเกิดเหตุก๋ารณ์มาบีบบังคับบ่ได้ไปเสีย เสียกำอู้กำจ๋าไปก็มี เนี่ยแหละโยมป้อโยมแม่ บทเฮาจะไปก็ไปเลย เป๋นสิ่งตี้คนเฮาบ่ต้องไปตระเตรียมอะหยังกั๋นเมินเนาะ เอาละโยมป้อโยมแม่ วันนี้จะมีตังผู้ฟังตางเฟซบุ๊ก ก็จะมีตังโยมแม่ วัลลภา ศรีวิกะเนาะ ฟังอยู่นะเจ้า และก็ทำหน้าที่ให้ดีที่สุด อนุโมทนาบุญตวยเด้อ แม่ทองคำ ทิพย์วงศ์คำ และแม่จันทร์เพ็ญ คำโพธา หลายท่านตวยเนาะ ตี้ได้ฮับฟังกั๋น แม่อรพิน แม่อ๋อย ตี้ฮับฟังกั๋นตวย อนุโมทนาบุญกิ๋นบุญตาน ปี้สาวอำพันธ์ หานฟ้างาม อนุโมทนาเด้อ ตี้ฮับฟังกั๋นเนาะ ต่อไปก็เป๋นตางสายหน้าไมค์ตางโทรศัพท์ เบอร์โทรก็คือ 061 063 ลืมเบอร์โทรตั๋วเก่า เดี๋ยวก่อนเด้อ 063 163 9950 063 163 9950 บางเตื้อบางครั้งบางคราว เม้งไปมันลืมไปอี้นะ มันก็มีโยมป้อโยมแม่ เป๋นไปต๋ามระบบร่างก๋าย ความกึ๊ดของผู้คนเฮา เรียกว่าสัญญาเนาะ โทรเข้ามาได้เด้อ 063 163 9950 ทั้งสองคลื่นเนาะ ทั้งสองสถานีเนาะ ก็เดี๋ยวจะเปิด อ๋อ เปิดละ เจริญพร ครับ ฟังโมกข์ครับ จ้า อาจ๋ารย์ ไหว้สาจ้า อาจ๋ารย์หลายทางเนี่ยมันก็ลืมมั่งแหละ จ้า จ้า อันนี้เข้าอันนี้ออกก็ยุ่งแล้วเนาะ เออ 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 จ้า มาตรการครับ จ้า บุญรักษาจ้า 063 163 9950 063 163 9950 เจ้า 063 163 9950 063 163 9950 บ่มีคนโทรก้า 063 163 9950 บ่ใจ้ 99 แคบหมู บ่ใจ้นะเนาะ 063 163 9950 ใผบ่โทรมา ตุ๊เจ้าก็จะอู้ไปเด้อ โยมป้อโยมแม่ วัดต๋นตั๋วของตังตุ๊เจ้า ก็ต๋อนนี้ห้องน้ำห้องท่า ใผจะมีจิตใจ๋เป๋นเจ้าภาพเจ้าศรัทธาในก๋านสร้างห้องน้ำ หรือว่าบูรณะห้องน้ำ ประตู๋มันเก่า มันเป๋นสังกะสี มันผุไป ตั้งแต่ตุ๊เจ้ามาอยู่ใหม่ละเนาะ โยมป้อโยมแม่ก็ 20 กว่าปี๋ แล้วตลอดจ๋นเถิงเจ้าภาพซื้อตี้ดิน ปี๋นี้เป๋นปี๋สุดท้าย เปิ้นจะเอา 300,000 บ่าเดี่ยวนี้มีสักหมื่นป๋ายอยู่เนาะ เจริญพรแม่ เจ้า แม่เจสอนเน้อ อำเภอเมืองปาน ลำปางเจ้า เจ้าแม่ แม่จื้อหยังก่อนี่ แม่คำนวณเจ้า เออ แม่คำนวณ จ้ะ วันนั้นก็ถามกำ เดี๋ยว ติดต๋ามตางเฟซบุ๊กเจ้า อ๋อ จ้ะ มัน จ้ะ วิทยุนี่มัน น่ะเจ้า มันอะไรอย่างงี้ ปุ้น ยังได้พ่องแม่ เจ้า อ๋อ ได้มี ได้ยินเป๋นวันก่ะ มันได้ยินก่ะ เมื่อคืนเจ้า มาวันบ่ได้ยินเจ้า อ๋อ มันถ้าจะสถานีฝนหนักอะเนาะ เจ้า แม่นละแม่ เจ้า ครับ อนุโมทนาแม่เด้อ ท่านก็มีอารมณ์บรรยายแบบขันเหมือนกันเนาะ เออ บ่ เจ้า แต่มันบ่ค่อยหันภาพนะแม่เนาะ เจ้า มันมีภาพนิ่งเนาะ เออ แต่ เจ้า คนอู้ไปแล้วคือไปตวยเนี่ย มันหันภาพนี่บ่ได้ เจ้า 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 บุญรักษา เจ้า เด้อ กับไหว้สาเจ้า เจ้า อ้าว โทรเข้ามาได้ 063-163-9950 เจริญพร โยมแม่ เจ้า ไหว้สาเจ้าท่านพระครู เจ้าแม่ ฝางเนาะเนี่ย เจ้า ฝางเจ้า แจ้งหัวลินเวียงฝางเจ้า ชัดเจนดีนะเจ้า ชัดเจนดี วันนี้ดีมากตี้บ่เปิดวิทยุ วิทยุมีปัญหาแล้ว วิทยุบ่ดังแล้ว เออ อั้นกะ ฟังตาง เจ้า เฟซบุ๊กหรือตางมือถือก็ได้เด้อแม่เด้อ เจ้า เจ้า บุญรักษาเนาะ เจ้า เจ้า ไหว้สาเจ้า เจ้า ตี้หื้อก๋ำลังอกก๋ำลังใจ๋ โทรเข้ามาได้ 062 ของใผเนาะ ตี้พยายามจะติดต่อเข้ามา อู้จ๋ากั๋นได้เด้อ แต่โทรมาก็ขอหื้อปิดวิทยุ หรือหรี่วิทยุหื้อมันเบาเนาะ จะไปรอเสียงออกจากวิทยุมันดีเลย์กั๋นเด้อแม่เด้อ หลายนาทีตวยกั๋นเนาะ 063-163-9950 063-163-9950 เจริญพร ไหว้สาเจ้า แม่ จากยายวิพันธ์ ปัญญาโส ปากตานเจียงใหม่เจ้า เจ้า ปากตาน ฟังอยู่นะเจ้า เจ้า ทุกต๋นทุกองค์เจ้า ตี้ไหนก็แม่ ปากตานเจียงใหม่เจ้า อ๋อ ปากตาน ปากตาน หล่ายปิงนี่เนาะ เจ้า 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 บุญรักษาเด้อแม่เด้อ อ้าว โทรเข้ามา รายงานจื้อตวยก็ได้เด้อ ข้าเจ้าจื้อแก้วมา นี่นะ โทรเข้ามาได้เนาะ 063-163-9950 เจริญพรโยมแม่ แม่จะไปรอเสียงออกวิทยุเปิ้นตึงบอก อ๋อ เจ้า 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 อันวิทยุอันดังนะเจ้า เจ้า นั่นแหละ เจ้า ดัง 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 เจ้า เจ้า แม่จะไปรออู้เสียงตั๋วเก่าออกวิทยุกะเนาะ อู้ตางโทรศัพท์นี่นะเจ้า เจ้า เจ้า ไหว้สาเจ้า แม่อยู่ตี้ไหน ชัยปราการเจ้า ชัยปราการเนาะ ดีแล้ว เจ้า ตะกี้มันดับเจ้า แล้วก็เลยกดโทรศัพท์เจ้า อ๋อ เจ้า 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 ประเดี๋ยวนี้ดังแล้วเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า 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 ไหว้สาเจ้า เจ้า 063-163 9950 063-163-9950 เจริญพร เจ้า ไหว้สาเจ้า เจ้าแม่ รายงานตั๋ว แม่ยอด แม่คือนะเจ้า ดอยสะเก็ดเจ้า อ๋อ แม่คือนี่เนาะ ฟัง 104 เจ้า นี่เนาะ เจ้า ฟัง 104 เจ้า ชัดเจนก่อฮะ ชัดเจนดีเจ้า เข้าใจ๋ดีตวยเจ้า เจ้า มีว่าบ้านเฮามีคนบอก เจ้า คนบอกมีเหรอแม่ ฮะ คนจื้อบอกมีเหรอบ้านแม่คือ มีก่ะ บ่มีเจ้า มีเจ้า แต่คนตี้บ่ใจ้จื้อบอก แต่เขาบอกก็มีเจ้า อ๋อ อั้นก่ะแม่ บางคนจื้อดียังบอกเลยครับ ท่านพระครู ฮะ บางคนจื้อดียังบอกเลย เออ แต่ เจ้าเนาะ 10 สตางค์วันพูกจะใซ้นะ มันบ่เถิงวันพูกเตื้อ บ่เลยบ่ใซ้เต้าเดียวอะ ก็เขาวันพูกว่า ยืมวันนี้วันพูกจะใซ้ แล้วก็ยังบ่รอเถิงวันพูกไม่เจ๊าเสียเนาะ อ้าว ยังบ่เถิงวันพูกเนี่ย เจ้า ถวายก๋ำลังใจ๋หื้อนะเจ้า เจ้า บุญรักษาแม่ อ้าว เจริญพรเด้อ แต่กะ กั๋วเตื้อเขามาถามยืมสตางค์วันพูกจะหื้อเอี้ย บัดเดี่ยวมันบ่มี มันยังบ่รอวันพูก มันแจ้งอยู่แล้ว มันบ่โทรมายืมแล้วอี้ไหน 063-163-9950 มีตึงจะหื้ออี้ 063-163-9950 063-163-9950 วันนี้ฮับสายเจ๊าเน่อ ก็จะโยมป้อโยมแม่ตี้อยู่ตางบ้านจะโทรมาหลายตี้หลายตางเนาะ โทรมาอู้มาจ๋าได้ โอ้ เถิงว่าช่วงหน้าแล้งนี่เงียบเหงา โยมป้อโยมแม่ ได้ยินเสียงนกปก ปก ปก โอ้ นี่ขนาดง่อม ง่อม แม่ง่อม แม่ง่อม เจริญพรแม่ เจ้า รายงานตั๋วแม่จันเพ็ญ คำโพธาเจ้า เจ้า โอ้ อนุโมทนาตั๋วเน่อ โอ้ นิทานวันนี้ม่วนด้า ยังบอกนี่นะเนาะ ท่านนี่จ้างเป๋น จ้างอู้จ้างแป๋กำเสียงอย่างใดก็มีเนาะ เออ มัน แต่บ่ใจ้เปิดคนสองเสียง บ่ใจ้นะ ฮะ ก็ม่วนดีเจ้า แม่แซวเล่นบ่ได้ เนี่ย ดีละ คนเฒ่าเปิ้นจะได้ม่วน จะได้มีความสุขกั๋นเนาะ เจ้า ดีละแม่ เจ้า สาธุ เจ้า รักษาเน่อ อนุโมทนาหื้อก๋ำลังใจ๋ 0631639950 โยมแม่อะหยัง 062 เนี่ย ตี้ฮับฟังอยู่เนาะ ต่างจังหวัด ต่างอำเภอ ก็โทรเข้ามาเนาะ ตี้ฮับฟังอยู่ ตี้เอาธรรมะ เอาตุ๊เจ้า เป๋นกู้เคียงข้างโยมป้อโยมแม่ ถือว่าเป๋นหยังกับลูกกับหลานของโยมป้อโยมแม่เนาะ เถิงเฮาบ่หันหน้า แต่เฮาก็ฟังเสียงไปเนาะ มันเป๋นสิ่งตี้ผู้คนเฮานั้น ตะกี้ได้ยินต้านอาจ๋ารย์พระครูอภิวัฒน์ว่า คนเฮาเนี่ยบ่ฮู้ว่าเฮาเกิดมากี่ภพกี่ชาติ เฮาเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นสายเครือญาติกั๋นขนาดไหน เจริญพร ป้อหนาน ครับ ขอกราบแทบไต้ไหว้สาในเมตตาธรรมท่านเจ้าครับ เจ้า ท่านพระคุณเจ้า เจ้า ก๋านหื้อยืมเงินท่านพระคุณเจ้า มันก็เหมือนมีดสองคมนะท่านพระคุณเจ้า ถ้าหื้อมันอย่างเปิ้นว่านะ อันตี้หื้อก็ควรหื้อ ตี้บ่ควรหื้อก็บ่ต้องหื้อ อันตี้บ่ดีหื้อก็หื้อได้ แต่ว่าก๋านหื้อยืมนะท่านเจ้า มันยาก มันเป๋นมิตรเมื่อหื้อกู้ แต่ว่ามันเป๋นศัตรู ศัตรูเมื่อเขาไปทวง ตี้จริงมันก็เงินเฮาเก่าท่านเจ้า มันทำหื้อเป๋นศัตรูกั๋น ก็เลยว่า โอ้ ถ้ามันบ่แต๊ๆ ว่าก็บ่หื้อละท่านพระคุณเจ้า เจ้า เกินบ่ากว่าแฮงเนาะ ครับผม นอกว่า เปิ้นก็ฮิ ยามจ๋ำเป๋นเนาะ ครับ เปิ้นก็ฮิ เฮาก็ฮิ เปิ้นก็หา เฮาก็หา มันก็เซาะยากหาเขียม มันบ่ได้หาได้อย่างใบไม้ใบตอกนะท่านเจ้าเนาะ เออ แม่น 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 เหงื่อบ่ไหลไคลบ่ย้อย มันจึงบ่ได้มาครับ เงินทองมีตี้ยาก ฮากไม้มีตี้แข็ง เฮาก็เซาะด้วยความมานะพยายามของเฮานะท่านเจ้า โอ้ ถ้าตุ๊เจ้าสวดบ่เก่งก็ตึงบ่ได้เนาะ ทุกอย่างท่านพระคุณเจ้า มันบ่ได้มาด้วยก๋านนึกท่านเจ้า เจ้า อย่างท่านพระคุณเจ้านี่เปิ้นเป๋นเนื้อนาบุญ แล้วเปิ้นสะสมสร้างบารมี เปิ้นว่าพระสงฆ์บอกบุญหื้อแก่ศรัทธาญาติโยม เปรียบเหมือนแมลงภู่ดอกไม้ที่ไปบินโฉบเอาเกสร เกสรบอบช้ำก็หาไม่ อีกทั้งยังเป็นการผสมเกสรให้แก่พันธุ์ไม้นั้นๆ พระสงฆ์องค์เจ้าเปิ้นไปบอกบุญ เปิ้นบ่ใจ้ว่าเอาตะอั้นตะอี้เน่อ เพียงแต่ไปชี้บุญหื้อ จะทำก็ได้ บ่ทำก็ได้ ถ้าทำก็เป๋นบุญกับเฮา ถ้าเฮาบ่ทำก็บ่เป๋นหยัง ยกมือสาธุขึ้นก็เป๋นกุศล เป๋นบุญกับเฮา เปิ้นบ่ได้ไปขู่เข็ญเอา เปิ้นหื้อเฮาได้สร้างบุญไว้กับต๋นกับตั๋วเฮา เพราะว่าบุญเป๋นตี้เปิ้ง ตึงโลกนี้และโลกหน้าบ่มีอะหยังจะติดต๋ามไปได้ท่านเจ้า มีข้าวของสมบัติมันก็ยังฮู้หาย ฮู้อันตรธาน ลูกหลานเอาไปใจ๊ไปจ่ายเป๋นของสาธารณะ ครับ ไหว้สาเจ้า ไหว้สา เพราะนั้นมีคนถามเฮาว่า บุญมันคืออะหยัง อ๋อ ท่านเจ้า กำว่าบุญนี่นะ ต๋ามความเข้าใจ๋ข้อนึ่ง ก๋านสร้างความดี ทำแล้วมีความสุข ทำแล้วจิตใจ๋เบิกบานแจ่มใส มันบ่ใจ้มีก๋านหื้อตานอย่างเดียวท่านเจ้า ฮักษาศีลก็แม่น ภาวนาก็แม่น มีอรรถกถาจารย์เปิ้นรจนาไว้แหมเจ็ดอย่าง ก๋านปัตตาโมทนามัยทิจุทุกรรมก็เป๋นบุญ ไปร่วมอนุโมทนากับเปิ้นก็ได้บุญ ฟังน้ำฟังธรรมก็ได้บุญ เทศนาธรรม หื้อธรรมเป๋นทานก็จื้อว่าบุญ ดังนั้นบุญนี่มันเป๋นตี้ตั้งแห่งก๋านทำความดี ทำแล้วมีความสุข ทำแล้วจิตใจ๋เบิกบาน จื้อว่าบุญ มันเป๋นตี้เปิ้งของเฮาตึงโลกนี้โลกหน้า ท่านพระคุณเจ้า กั๋นแดก็ว่าบุญคือขี้มูกแห้งนี่ อ๋อ อันตี้ว่าอันขมุ สุมาเต๊อะ ขมุไปลงเฮือว่าใค่ได้บุญ ตุ๊เจ้าว่าเอาบุญหื้อ ก็ใค่ได้บุญ เปิ้นมีหยังก็ขี้มูกแห้งหื้อนะกะ มันเป๋นเจี้ยท่านเจ้า เจ้า ครับ ขอกราบเมตต๋าไหว้สาในเมตต๋าธรรมท่านเจ้า ด้วยความเคารพนะครับ เจ้า ไหว้สาครับ บุญคือความสบายใจ ทำให้จิตใจสุขสบายเนาะ นี่ก็เรียกว่าบุญ และสิ่งตี้จ้วย ก้ำจูอุดหนุนเฮา โอ้ เป๋นบุญเป๋นกุศลแต๊ แต่ปายนี้หื้อบ่มีละอะ เนาะ โยมป้อโยมแม่ โทรเข้ามาได้ 0631639950 เจริญพรโยมแม่ ไหว้สาเจ้า เจ้าแม่ แม่ตอบว่า บุญคือความสุข ความสุขคือความสบายใจ จบ เออ ถูกต้อง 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 แล้วก็บาปเนาะแม่ เออ ฟัง เออ ว่าจะถาม ย้อนไป เจริญพรแม่ ไหว้สาเจ้า เออ เจ้า นี่ เอ๊ะ เสียงคุ้นๆ เลยเนี่ย เจ้า จอมตอง ข่วงเปา หมู่ 11 เจ้า เออ จอมตองเนาะ บาปมันเป๋นตั๋วอย่างใดแม่ บาปมันคืออะหยัง บาปก็คือ ก็แล้วแต่เวรแต่กรรม ฮะ บาปนะ เออ ความสุข เจ้า ฟังตึงวอแล้วมันโทรบ่ตอนเจ้า เจ้า เป๋นหยังเด้อ เออ ฟังตึงวอละ เจ้า เจ้า ฟังบ่ตอน ไหว้สานะเจ้า เจ้า บุญรักษา เจ้า บาปคือความไม่สบายใจ ไม่สบายกาย สิ่งตี้กระทำแล้วไม่สบายใจ นั่นก็คือคำว่าบาป แล้วก่อให้เกิดแห่งคำว่ากรรม คือการกระทำ ตี้เฮาว่าเจ้าเวรเจ้ากรรมต่างๆ นานานะ โยมป้อโยมแม่ 0631639950 วันนี้ปวดสายหน้าไมค์ เหมือนเน่อ โยมป้อโยมแม่ ใผจะโทรมาอู้จ๋าสนทนาธรรมกั๋น โทรเข้ามาได้เนาะ เจ้า โยมแม่วิไลนะ ได้ส่งข้อความมาว่า เออ ท่านบอกบุญทุกครั้ง จะเดี๋ยวตี้ดินของท่านจะสำเร็จ ก็บอกโยมป้อโยมแม่ ก็บอก แต่ก็เกรงอกเกรงใจ๋กับโยมป้อโยมแม่เนาะ 0631639950 โทรเข้ามาได้เด้อ 0631639950 บ่มีใผแล้วเนาะ โอ้ เถิงว่าช่วงนี้ได้ยินนกป่อเฮยฮ้องนะ โยมแม่คงจะได้ยินเนาะ ป่อเฮย ป่อเฮย ง่อมกั๋นเลย โยมป้อโยมแม่ หน้าแล้ง จะมีใผโทรมาแหม เจริญพร เจริญพร นมัสก๋านเจ้า เจ้าแม่ อันนี้สายใหม่เน้อ สายตางเมืองฝางเต๊ อ๋อ ดีก่ะ ดีก่ะ ข้าเจ้าก็ฟังอันเรื่องอันคนวอกเนาะ อัน มันเป๋นคนตี้ไร้สัจจะ จ้ะ จ้ะ อู้ไหนบ่มีหั้นเนาะ อู้เล็กๆ เล่อเละเหลวไหล แม่นน่ะ แม่น เจ้า ถ้าว่าคนเฮานี่ ถ้าว่ายืมไปแล้ว ถ้าว่าบ่มีแต๊ๆ ก็ต้องปิ๊กไปบอกกั๋นเนาะ จ้า เออ วันนี้ยังบ่ตันเต๊อะเน้อ อย่างวันพูกก็ นี่ก็บ่ได้ เออ ถ้ามีแล้วจะมาหื้อ อย่าบ่ต้องถาม ถ้าว่าเขาอู้อี้ วันตี้ 30 กุมภาก่อนเน้อ จะหื้ออี้น่ะ โอ้ อันแต่บ่หื้อยืมนะเจ้า เพราะว่าสตางค์เฮาก็หายากเนาะ เขาต้องซื้อกิ๋นตึงวันตึงวันเนี่ย บ่ได้ อย่ารอวันตี้ 30 กุมภา โอ้ โยมนี่ก็จั้งไปยืมปี้ยืมน้องเหมือนกั๋น ถ้าบ่ตันน่ะ ยังโยมก็ตึงบอกว่า บ่ต้องถามเต๊อะเน้อ เดี๋ยวจะเอามาหื้อ แล้วก็สักวันสองวัน ถ้าวันนั้น วันสองวันนั้นยังมีเต๊อะ ปิ๊กไปบอกแหม มันบ่ตันเต๊อะเน้อ เนี่ย ก็อันนั้นกะ เฮาก็ต้องมีอย่างใด เฮามีอย่างใด เฮาก็ต้องอู้อันนั้นกะเนาะ นั่นนะเจ้า เจ้า เฮาต้องมีสัจจะกับตั๋วเฮาเอง ถ้าเฮามีสัจจะ เฮาก็บ่มีเคปันหน้า เจ้า เฮาจะไปเอา เฮาก็เอาบ่ได้เลยอะ เจ้า เพราะว่าเฮาทำเครดิตบ่ดีอะ นั่นก็เจ้า เจ้า บุญรักษา วันนี้พอดีมาเปิดปะอันต้านพระครู ต้านอันเจ้าคุณ ก็เลย เออ โอ้ ยังบ่ได้เป๋นเจ้าคุณเต๊อะแม่ ยังบ่ได้เป๋นเต๊อะกะ เออ วันหน้าก็ได้เป๋นแล้วเจ้า โอ้ จะไปเถิงเต๊อะ ขอเป๋นตุ๊เจ้า สบายใจ๋ ได้เป๋นเจ้า จะได้ก็เป๋นก๋ำลังใจ๋นะเจ้า จะอนุโมทนาบุญเต๊อะแม่เต๊อะ เจ้า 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 อ้าว โทรเข้ามาตางฝาง ส่วนมากตางฝางเนาะ มาแล้ว จอมตองมาแล้ว ตางห้วยตองสักเนาะ ตี้เปิ้นฮับฟังกั๋น แล้วใผฮับฟังพ่องอยู่ไก๋ๆ โทรเข้ามาอู้มาจ๋า มาแสดงความคิดความเห็นกั๋น กู้เตื้อมีปัญหาอะหยังจะถาม ก็ถามได้ โยมป้อโยมแม่บ่มีปัญหาอะหยังเนาะ 0631639950 ยังมีเวลาเหลืออยู่เด้อ โยมป้อโยมแม่ โทรเข้ามาได้เนาะ ตี้เบอร์โทร 0631639950 ตึงว่าบ่มาเสียก้า แม่แดง กราบนมัสการเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า อันนี้คนใก้เน่อ เจ้า แม่นแม่ เจ้า โอ้ เสียงชัดเจนดีด้วยแม่เนาะ ชัดเจนมาแน่นหน่อยเนาะ ดีละ ดีละ จ้า โอ้ย บ่ได้เจ้า เจ้า อันน่ะกะแม่ ธรรมดากะ เจ้า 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 ดีละ ไหว้สาเจ้า บุญรักษาเด้อ เจ้า เจ้า อ้าว ใผจะโทรเข้ามาแหม โทรเข้ามาได้เนาะ ตี้เบอร์โทร 0631639950 วันพูกเฮาก็มาฟังกั๋นใหม่เด้อ โยมป้อโยมแม่ ติดแล้ว เจริญพร เจริญพร ติดแล้ว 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 ติดแล้วเจ้า เจ้า แม่อยู่ตี้ไหน แม่จารุณ บ้านป่าห้า คนเดิม ตี้ไหนอะน่ะ ป่าห้าเนี่ย ป่าห้าข้าง มช. น่ะเจ้า โอ้ แม่จรูน โอ้ ลืมไป จ๋ำกั๋นบ่ได้อะ จ๋ำได้ก่ะ บ่ใจ้ ตะกี้มันอู้สวนกั๋นบ่ได้ อ๋อ เจ้า เจ้าแม่ ถ้าว่าท่านนี้มาจะเข้าไปร่วมสักหน่อยเจ้า เจ้า ได้ก่ะแม่ เจ้า เดี๋ยวนี้คนขับรถบ่มี คนขับรถไปไหนบ่ได้เนาะ ค่ะ วันธรรมดาไปบ่ได้เนาะ ต้องมีวันอาทิตย์อะเจ้า อ๋อ ถ้าอย่างใดเปิ้นจะไปหา ยังก็เตือนกั๋นอยู่ เจ้า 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 ก็เตือนหาเหมือนกั๋น เจ้า ห่างกั๋น เจ้า เจ้า บุญรักษาเจ้า อ้าว แม่จรูน อันนี้ก็นักทัวร์บุญเนาะ 0631639950 เจริญพร สาเจ้า รับฟังอยู่ตรงใด อำเภอฝางเน่อ แม่อยู่ฝางกา เจ้า จ้ะ ฝางป่าบงเวียงฝางเจ้า ป่าบงเวียงฝาง เจ้า ฟังตึงวันนั่น แต่บ่ได้โทรหาต้าน อ๋อ เจ้า จ้ะ ดีแล้ว ได้ เกยโทรหลายเตื้ออยู่ โทรแต่ โทรสองสามเตื้อเนี่ยเจ้า มันบ่ใค่ติด ติดแบบโทรบ่ตันเปิ้น อ๋อ เป๋นหยัง มันก็ตึงมี เจ้า ของเฮาสักวันกั๋นเนาะ เจ้า ฟังกู้ต๋นกู้องค์เน่อเจ้า เจ้า ฟังแล้วเป๋นจาใดพ่อง ฟังแล้วมันม่วนดี สบายใจ๋เจ้าต้าน จะอั้นกา สบายใจ๋ตั๊ดใด ก็ฟังต้านอู้ ยายกะบรรยายอย่างยายกะเจ้า ม่วนดี แต่เข้าใจ๋อยู่เจ้า เจ้า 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 บุญรักษาเด้อ เจ้า กราบไหว้สาเจ้า เจ้า สาธุเจ้า เจ้า อ่ะ ค้างแหม 5 นาที ขอจะคืนเวลาหื้อเปิ้นประมาณ 58 เนี่ยเนาะ ค้างแหม 3 นาที 063-163-9950 โยมป้อโยมแม่ ช่วงนี้ใบไม้ก็เริ่มหล่นเนาะ โยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย มันก็เหมือนกับวัยของเฮาโรยราไปทีละเล็กทีละน้อย เปิ้นเฮาว่าวัยของเฮาโรยรา อะหยังโรยราพ่อง ก๋ำลังนะโยมป้อโยมแม่ ก๋ำลังก็เริ่มโรยราไปทีละน้อย ทีละเล็กทีละน้อยเนาะ ถ้าเฮาหมั่นยืดเส้นยืดสายนี่ก็ทำหื้อเฮานั้นอยู่ได้เมิน ถ้าเฮานั่งอยู่ก้าตี้เก่านี่บ่ได้เมินเลยโยมป้อโยมแม่เด้อ หมั่นยืดเส้นยืดสาย เตียวไปหั้นไปนี่ มักปล่อยหื้อพอดีเนาะ อยู่แบบสบายๆ จะไปเครียดมัน บ่ต้องไปกึ๊ดเรื่องความเครียด ปล่อยวางเสียพ่อง เป๋นก๋านดีเนาะ สายสุดท้ายเด้อนี่ เจริญพร นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า เจ้า วันนี้ตังแม่สาว แม่อาย ไชยปราการ ฝางนักตี้สุดเนาะ เจ้า เจ้า ฟังต้านเจ้าคุณอยู่เนี่ยเจ้า โอ้ บ่ใจ้เจ้าคุณ บ่ใจ้เจ้าคุณ แม่นเนาะ แม่นเนาะ วันหน้าก็เป๋นได้ เออ บ่เอาเด้อ วันหน้าตึงแม่นนะ ยศถาบรรดาศักดิ์เอาไปไม่ได้แน่นะ ขอกิ๋นข้าว หนาวแล้วเจ้าตังปุ้น โอ้ หนาว แม่เจ๊าเย็น แม่ตอนฮ้อนนะ เจ้า แม่แลงปอให้ปอดี โอ้ เมื่อวาน ฮ้อน เมื่อวานฮ้อน เจ๊าเย็น แต่แม่อาย เหมือนกั๋นนะเจ้า แม่อายบ่เต้าใดก้า หนาว ใส่เสื้อกันหนาวสองผืนอยู่นะเจ้า อ๋อ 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 บ่าเดี่ยวนี้เปิ้นบ่หิงไฟแล้วเนาะ บ่หิงไฟแล้วเจ้า แก กางบ่เหลืองแล้วเนาะ กางบ่เหลืองแล้วเหรอ เจ้า บุญรักษาเด้อ ฟังอยู่นะเจ้า เจ้า ให้กำลังใจ๋นะเจ้า เจ้า นมัสการเจ้า อาบน้ำไปลืมห่มผ้านวมตวยเด้อ มันเย็น มันเย็น เจ้า เจ้า เอาละ โยมป้อโยมแม่ วันนี้ก็ไว้เพียงเต้าอี้เนาะ วันพูกเฮาก็มาปะมาฟังกั๋นใหม่ ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ และบุญกิ๋นบุญตาน ปกปักรักษาโยมป้อโยมแม่ท่านผู้ฟัง หื้อมีบุญกุศลยิ่งๆ ขึ้นไป มีสิ่งดีๆ เข้ามาในชีวิตเหมือนกั๋นจุ๊ผู้จุ๊คนเด้อ อายุ วัณโณ สุขัง พลัง